歡迎大家嚟到癲佬有料賽馬貼士第66個賽馬日，26年4月26日，沙田日馬11場賽事 A 賽道，大家請留意片尾部分有捉攬馬嘅環節。大家好，我係癲佬。第一場4班1200米，癲佬嘅心水係5號星運笑着，13號包裝天王，1號馬池登，12號雙子美麗。第二場4班1600米，癲佬嘅心水係1號都靈冠星，10號騰達勇士，8號奮鬥輝煌，5號大輝煌。第三場4班1200米，癲佬嘅心水係13號天天更好，6號實力家，8號經典多寶，5號女神。第四場4班1400米，癲佬嘅心水係3號機械之星，4號男神，14號星光快驅，5號勁勇黃區。第五場1級賽1200米，癲佬嘅心水係1號嘉應高升，4號舉步生風，3號驕陽明區。第六場3班1200米，癲佬嘅心水係5號冷蛙，8號飛馬座，13號傑出雷霆，7號耀寶。第七場1級賽1600米，癲佬嘅心水係14號小鳥天堂，5號竹園，2號遨遊氣泡，6號鴻運帝王。第八場3班1400米，癲佬嘅心水係4號一世美麗，7號超勁赤兔，10號有型人，12號哈羅威。第九場1級賽2000米，癲佬嘅心水係2號浪漫勇士，4號同工之妙，8號數字天文。第十場3班1600米，癲佬嘅心水係5號開心勇區，9號黃金騎士，8號火悟空，14號金匯千歲。第11場2班1400米，癲佬嘅心水係5號時時歡聲，9號偉金主，11號極上沙龍，10號飛鷹翱翔。嚟到癲佬捉攬馬，第一場14號我最好，第二場4號
唯美主義。第3場1號超和平。第4場7號奇異歡聲。第5場5號精算暴雪。第6場9號阿基拉。第7場7號標之銀河。第8場13號深紅紅。第10場13號八千財星。第11場7號晒冷。麻煩各位靚仔靚女幫忙免費訂閱我哋嘅頻道，點讚我哋嘅影片，多謝晒大家收睇同埋收聽，我哋下次再見，拜拜。